배우 지성이 아내 이보영과 딸의 행복한 일상을 공개했습니다. 19일 지성은 자신의 SNS에 가족여행 중 찍은 두 장의 사진을 게재했는데요. 공개된 사진 속에는 아내 이보영과 딸 지우양이 함께 숲을 위해서 다정한 모습을 뽐내 따스한 분위기를 자아냈는데요. 또 두 사람은 똑같은 모자와 원피스를 착용해 훈훈함을 안겼습니다. 한편 지성과 이보영은 지난 2013년 결혼했으며 2015년 6월 딸 곽지우양을 낳았습니다.